এরলাগি যে বন্দারে আল্লায় সুস্থ রাখছে, যে বন্দারে আল্লায় সুস্থ রাখছে, আর সুস্থ অবস্থায় যদি আমল করে না, সুস্থ অবস্থায় যদি বন্দায় আমল করে না, বান্দিয়ে আমল করে না, এন যাতা আছে নি না আছে না? মাতো না। সুস্থ রাখছইন আল্লায়, তুমি আমল করতায় করি, তুমি নারিং বিরিং খালি চক্কর দিতায় আর মোবাইল টিপাইবার লাগি তুমারে সুস্থতা দিছইন। কিতা করতায় করি? আমল করতায়, পাঁচ ওয়াক্ত নমাজ ঠিক মতো আদায় করতায়। করতায় নি না করতায় না? না, তুমার যে সময় মনে চায় ই সময় করবায়। 1 নম্বর পাইলাম কিতা কউক্কা চাইন? সুস্থতা। অউ যেলাউ আছো, এখনো কিছু সুস্থ আছইন, অউ অবস্থায়ও আপনারা যতটুকু পারইন আপনার তৌফিক আনমান এবাদতি করতায়, করতা নি না বাদ দিতায়? কান্দিতায় কার গেছে? বন্দার গেছে না আল্লার গেছে? চকুর পানি যত বেশি ফালাইবায়, লাভ কার? লাভ যার জির। আপনে বেশি ফালাইলে আপনার লাভ, আমি বেশি ফালাইলে আমার লাভ। আল্লায় কুরআন শরীফর মাঝে জানাই দেইন, "ওয়াদহাকু কালিলান ওয়াবকু কাসীরা।" ও আমার বন্দা, ও আমার বান্দি, বন্দা বান্দিরে, জমিনো থাকতে বেশি বেশি কান্দিও রে, হাসিও কম, কান্দিও বেশি। কউক্কা সুবহানাল্লাহ। সম্মানিত শানে মোস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 16তম মহাসম্মেলনের শ্রদ্ধাভাজন সভাপতি, উপস্থিত উলামায়ে কেরাম, উপস্থিত শ্রদ্ধাভাজন মুরব্বিয়ানে কেরাম, সর্বপ্রথম আল্লাহর দরবারে লক্ষ কোটি শুকরিয়া জ্ঞাপন করি যে মহান রব্বুল আলামিন এমন এক সময়, এমন এক জাগাত শানে মোস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিলো যে আপনারে আমারে বইবার যে আল্লায় তৌফিক দিছইন, একবার আল্লাহর শুকরিয়া আদায় করি, কউক্কা আলহামদুলিল্লাহ। তারই সাথে সাথে লক্ষ কোটি দুরুদ আর সালাম বেশি সোনার মদিনা, তাজদারে মদিনা, সরকারে দু আলম, হযরত মুহাম্মদ আহমদ মুস্তফা মুজতবা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারে আবার আল্লাহর শুকরিয়া আদায় করি, কউক্কা আলহামদুলিল্লাহ। অউ যে আপনারা মাহফিলো বইছইন, আল্লাহ বেজার নি? আপনারার উপরে বেজার নি? আল্লাহ খুশ, ফিরিস্তা খুশ, যত মখলুকাত আছে সব খুশ, কিন্তু একজন বেজার কে? মিস্টার ইবলিস বেজার। আল্লাহ খুশ অইলে আপনে নেকির কাম যুদি করইন, আর ই কামর উপরে যুদি আল্লাহ খুশ অইন, তে খুশর নাম সওয়াব। কউক্কা সুবহানাল্লাহ। আর নেক মাহফিলো হকল মানষর ভাগ্যে দেয় না, দিবনি? হকল মানষর ভাগ্যে দিলাইবনি আওয়া? ই মাহফিল হয়তো আমরার জীবনর শেষ মাহফিল, ঠিক নি না? না, সামনর এমন দিন, এমন বছর, সামনর বছর আমরা বইতাম পারমু করি কুনু বিশ্বাস আছে নি বা? চাউল মাতইন না। একদমর ভরসা আছে নি? শ্বাস টানতে শ্বাস যুদি যায় না, আয় আর যায়, তে শ্বাস বন্ধ অইলে শেষ। খালি প্রায় মানষর মুখে দিয়া আয় শ্বাসকষ্ট, শ্বাসকষ্ট। শ্বাসকষ্ট কুনটা? যেগু আইতে যাইতে বেড়াছেড়া করে, তো তার নাম অইলো শ্বাসকষ্ট। আর আওয়া যাওয়ার সময় যুদি বেড়াছেড়া অয় না, তে এনরে কুনু শ্বাসকষ্ট কইন নি? মাতইন না। আইতে আর যাইতে বেশন ধরলে, অউ আপনার অইলো শ্বাসকষ্ট। আর শ্বাসকষ্টয় মানুষ, অনেক মানুষ শ্বাসকষ্টয় মারা যায়। বুলে, "এইন মারা গেলা কিলা?" বুলে, "শ্বাসকষ্টয় মারা গেছে।" ঠিক নি না? না, মাতইন না। মোহতরম হাজিরিন, ই মাহফিল বড় মূল্যবান মাহফিল। শানে মোস্তফা, ই মাহফিলর মতো মূল্যবান মাহফিল আর আছে নি? ই মাহফিলো আমরা আওয়ার দরকার আছে নি না আছে না? ইলা মাহফিলো আমরার যাওয়া দরকার আছে নি না না? মোহতরম হাজিরিনে কেরাম, দুররাতুন নাসিহিন কিতাবর মাঝে আনছইন যে মাহফিলো গিয়া হাদিস আর কুরআনর আলোচনা শুনিয়া যুদি আমল করইন, তে ছয়টা উপকার পাইবা। কয়টা? হাদিস কুরআনর আলোচনা করলে, শুনিয়া যুদি আমল করইন, তে কয়টা পাইবা? আমল করলে, আর আমল করইন না তে পাইবা নি ছয়টা? 1 নম্বর অইলো আপনার জমিনো আপনার আপনার হালাল রিজেকর দরজা বাড়ি যিবো। সুবহান। হালাল রিজেকর দরজা বাড়বো না হারামর? হালাল। খায় হারাম, আর কয় জানো বড় আরাম, জানো বড় আরাম। আল্লায় কইন দম ল রে, যাতা যে সময় আমি দিমু, আমি আল্লায় যাতা দিমু যে সময়, অউ সময় হারাম খাইয়া আরাম অয় কিলা বুঝবে? খায় হারাম, আর কয় জানো বড় আরাম। খাইতো হালাল, খাও হালাল, আর কও আমার জানো বড় আরাম, জানো বড় আরাম। তো ফায়দা অয়, ঠিক নি না? 1 নম্বর পুরস্কার অইবো, হাদিস কুরআনর আলোচনা শুনিয়া যুদি বন্দায় বান্দি আমল করে, বন্দায় আমল করে, তে 1 নম্বর পুরস্কার তার জমিনো হালাল রিজেকর দরজা বাড়ি যিবো। ওবা সুবহানাল্লাহ। 2 নম্বর অইলো, বন্দা মারা যাওয়ার পরে যে কবরর আজাব, কবরর আজাব আছে নি? আমরার মাঝে প্রায় মানষে কইবা, "যাইতামগি যুদি তে বড় ভালা অইলো।" তুমার মামাউরর টঙ্গি নি কবর, এক বাড়ির লগে 70 গজ নিচে যাইবায়, আর কইবায় নি, "জানো আরাম অর, আরাম অর", না চিৎকার দিবায়? মাতইন না। আসমানে জমিনে চিৎকার দিবায়, দুই জাতি চিৎকার হুনতা নায়, আর সম্পূর্ণ মখলুকাতে চিৎকার হুনবো। এক জাতি মানব জাতি, আর অউ জাতি জিন্নাত জাতি। দুই জাতি আওয়াজ হুনতা নায় চিৎকারর, আর সব মখলুকাতে চিৎকারর আওয়াজ হুনবো আর কইবো, "আল্লার দোয়াই, খোদার দোয়াই দিবো আল্লা, ইলা শাস্তি আমরারে দিও না।" কউক্কা সুবহান। অউ কইরা 2 নম্বর, 2 নম্বর অইলো কবরর আজাব থাকি আল্লায় হেফাজত করবা। বন্দায় মাহফিলো গিয়া হাদিস কুরআনর আলোচনা শুনিয়া আমল করছলায়, ও বন্দা, আমল করার কারণে কবরর আজাব থাকি তুমারে হেফাজত করমু। 3 নম্বর, 30,000 বছরর রাস্তা পুলছিরাত। কত হাজার? 30,000 বছরর রাস্তা, কুর থাকি দার, চুল থাকি আরো বারিক। 30,000 বছরর রাস্তা পুলছিরাত বিদ্যুতর মতো আপনে পার অইযিবা। কউক্কা সুবহান। আমল করলে পার অইতা না, না আমল করলে পার অইবা? আমল করলে। কইরা 30,000 বছরর রাস্তা পুলছিরাত বিদ্যুতর মতো পার অইযিবা। কউক্কা সুবহান। 4 নম্বর কইরা ডাইন আতো আমলনামা দেওয়া অইবো। কুন আতো? কিয়ামতর দিন বন্দায় যেই সময় ডাইন আতো আমল পাইলিবো, অউ বন্দার দাম দুনিয়ার, অউ বন্দা দামি অইবো। আর বাউ আতো পাইলেও দাম নি? বাউ আতো পাইলে জাগাত যাইতায়, দুজখো যাইতায়। আর ডাইন আতো পাইলে কুন জাগাত যাইতায়? জান্নাতো যাইতায়, বেহেস্তো যাইতায়। কউক্কা সুবহান। কইরা, "ও আমার বন্দা, উলামায়ে কেরামর আলোচনা শুনিয়া আমল করছলায় রে বন্দা, বন্দারে তুমার ডাইন আতো তুমার আমলনামা দেওয়া অইবো।" কউক্কা সুবহান। 5 নম্বর কইরা নবীর সারিতে, নবীর সারিতে, নবী অকলর যে সারি থাকবো, লাইন থাকবো, কইবা, "ও বন্দা, জমিনো থাকতে আমল করছলায় রে বন্দা, আমার নবীর সারিতে তুমিতাইন দাঁড়াও।" নবীর সারিতে দাঁড়াইলে দাম কম না বেশ? আর 6 নম্বর কইরা, 6 নম্বর কইরা বেহেস্তো একটা ঘর থাকবো, লাল ইয়াকুত নামে একটা ঘর থাকবো। কউক্কা সুবহানাল্লাহ। 40টা দরজা থাকবো। কয়টা দরজা? 40টা দরজা থাকবো। কইবা, "ও বন্দা, ই বেহেস্তর 40টা দরজা, তুমার যে দরজায় ভালা লাগে, বন্দারে, তুমার যে দরজায় ভালা লাগে, আমার বেহেস্তো ঢুকি যাও।" কউক্কা সুবহানাল্লাহ। আমল করলে, আমরার সমাজো আমল কম না বেশ? আমল কম না বেশ? আমল বেশ অইলে ই শানে মোস্তফা সাল্লাল্লাহু আলাইহি সাল্লামর মাহফিল ভরা থাকলো অনে। ঠিক নি না, না মাতইন না? তো আল্লায় আমরারে জমিনো পাঠাইছইন একমাত্র পরীক্ষার লাগি। কউক্কা সুবহান। কিতার লাগি পাঠাইছইন? অউ শানে মোস্তফার মাহফিলো কেরা আইবা, কেরা আইতা নায়, অউ একটা পরীক্ষা। কউক্কা সুবহানাল্লাহ। পরীক্ষার সীমা আছে নি? পরীক্ষা কতদিন অইবো? যতদিন আপনার জান আছে, অতদিন পরীক্ষা আছে। জান যতদিন, অতদিন কিতা? আর জান যাইতে আর পরীক্ষা আছে নি? হয়তো হি জাগাত গিয়া যাতা খাইতায়, আর নাইলে বাঁচিতায়। অউ একটা থাকি একটা অইবো, কিতা অউ? মরলে বাঁচিতায়, আর নাইলে যাতা খাইতায়। আর জান যতদিন আছে, পরীক্ষা আছে নি না আছে না? মাতইন না। যতদিন জান আছে, অতদিন দাম আছে। আর জান নাই, দাম থাকবো নি? কোটি কোটি টেকার সম্পদর মালিক যুদি তাইন অইন, আর যুদি তান চক্ষু বন্ধ অইযায়গি, তে পুয়ায় কইবো নি, অত বড় বড় বিল্ডিং বানাইয়া আমার আব্বায় থইছইন, এক সপ্তাহ অনো থাকউক্কা। কিতা কও? জলদি তানরে জাগাত পৌঁছাইতো, কুন জাগা? ধনী অও, গরিব অও, সবর জাগা কুন জাগাত? কবরো। ধনী অইলে কাফনর কাপড় কিবা একটু দামি দিলায়, আর গরিব যে পারে না, তার কাফনর দর কিছু কম। যেমন সাদা আপনার, এমন সাদা আমার। সবর সাদা নি না লাল? সবর সাদা নি না লাল? সাদা। মোহতরম হাজিরিনে কেরাম, সামিইনে কেরাম, বুখারী শরীফর মাঝে হাদিস আনছইন, نعمتان مغبون كثير من الناس، كثير من الناس، الصحة والفراغ، أو كما قال رسول الله صلى الله عليه وسلم. হুজুরে ফরমাইন, দুইটা কামে মানুষ বেশি ক্ষতিগ্রস্ত। কয় কামে? দুই কামে। কইরা অধিকাংশ মানুষ, كثير من الناس، الصحة والفراغ، أو كما قال رسول الله صلى الله عليه وسلم. কইরা দুই কামে দুনিয়ার মানুষ বেশি ক্ষতিগ্রস্ত। কইরা আল্লার হাবিবে যে দুই কাম থাকি তুমিতাইন হেফাজতে থাকো, তো আল্লায় তুমাতানরে হেফাজত করবা। দুই কাম কিতা? 1 নম্বর কাম অইলো সুস্থতা। কউক্কা সুবহান। কুনটা কিতা কউক্কা? আপনার শরীর বডি বড় আছে, কিন্তু গুড়া কিরমে ভিতরে কামড়ায়। কেউর ক্যান্সার অইছে, কেউর ডায়াবেটিস আছে, কেউর শ্বাসকষ্ট আছে, কেউর হার্টর প্রবলেম আছে, আছে নি না আছে না? দেখতে লাগে খুব সুন্দর একজন মানুষ যাইরা। কিতা কও? কিন্তু ভিতরে তান বেমার। আর ইলাও কিছু মানুষ আছইন, সুস্থ হালকা মানুষ, দেখতে হালকা কিন্তু আল্লায় বড় সুস্থ রাখছে। কউক্কা সুবহান। অইলা নিয়ামতর মাঝে 1 নম্বর নিয়ামত অইলো সুস্থতা। বুঝরা নি কিতা কইছি? কইরা সুস্থতা যে সময় থাকবায়, যেই সময় শরীলো শক্তি থাকে, অউ সময় তুমি আমল করিও বেশি। কউক্কা সুবহান। সুস্থ থাকতে সময় আমল করতায় না বেমার অইয়া আমল করতায়? বেমার অইয়া আমল করতায় পারবায় নি? ঠান্ডা পানি লাগাইতায় পারবায় নি? হেষে ডাক্তরে, এমন বিজ্ঞ ডাক্তরে নিষেধ দিছে যে পানি লাগলে ক্ষতি করবো, তুমি তায়াম্মুম করিয়া নমাজ পড়ো। কউক্কা সুবহান। ই তায়াম্মুম আইছে কুন নবীর উম্মতর লাগি? অউ আমরার নবীর উম্মতর লাগি। নবীর কারণে তায়াম্মুম আইছে, নবীর কারণে। তে আমরার দাম কম না বেশ? মোহতরম হাজিরিনে কেরাম, 1 নম্বর কইরা সুস্থতা। যেই সময় আপনার শরীলো সুস্থতা থাকবো বন্দা, ও বান্দি, অউ সময় তুমিতাইন বেশি বেশি আমল করিও। কউক্কা সুবহান। কুন সময় আমল বেশি করতায়? সুস্থতা যে সময় থাকবায়, অউ সময় আমল বেশি করিও। আমরা ইলাও আছি, হকল নায়, ইলাও আছে কিছু মানুষ আগে গেছেগি এমনে হেলায় গুলায়, আরো শেষ পর্যন্ত আইয়া বৃদ্ধ অবস্থা আইছে। এখন তো যাওয়া কুনুবায় পথ আছে নি আর যাইবার? মাতইন না কেনে? অউ পথো আইয়াউ হাজির অইগেছইন। অউ হাজির অইলেও যুদি আল্লার গেছে চাইন, অউ পথো আওয়ার পরেও আল্লায় মাফ করবা। এরলাগি তো আল্লার নাম গফুরুর রহিম, রহমানুর রহিম। কউক্কা সুবহান। 1 নম্বর পাইলাম কিতা? সুস্থতা। কউক্কা সুবহান। এরলাগি যে বন্দারে আল্লায় সুস্থ রাখছে, যে বন্দারে আল্লায় সুস্থ রাখছে, আর সুস্থ অবস্থায় যুদি আমল করে না, সুস্থ অবস্থায় যুদি বন্দায় আমল করে না, বান্দিয়ে আমল করে না, এন যাতা আছে নি না আছে না? মাতো না। সুস্থ রাখছইন আল্লায়, তুমি আমল করতায় করি, তুমি নারিং বিরিং খালি চক্কর দিতায় আর মোবাইল টিপাইবার লাগি তুমারে সুস্থতা দিছইন? কিতা করতায় করি? আমল করতায়, পাঁচ ওয়াক্ত নমাজ ঠিক মতো আদায় করতায়। করতায় নি না করতায় না? না, তুমার যে সময় মনে চায় ই সময় করবায়। 1 নম্বর পাইলাম কিতা কউক্কা চাইন? সুস্থতা। অউ যেলাউ আছো, এখনো কিছু সুস্থ আছইন, অউ অবস্থায়ও আপনারা যতটুকু পারইন আপনার তৌফিক আনমান এবাদতি করতায়, করতা নি না বাদ দিতায়? কান্দিতায় কার গেছে, বন্দার গেছে না আল্লার গেছে? চকুর পানি যত বেশি ফালাইবায়, লাভ কার? লাভ যার জির। আপনে বেশি ফালাইলে আপনার লাভ, আমি বেশি ফালাইলে আমার লাভ। যে যত পানি ফালাইতে পারবায় জমিনো, যে জমিনো যত বেশি পানি ফালাইতে পারবায়, হাশরর ময়দানো হাসিবায়। কউক্কা সুবহানাল্লাহ। আর যে জমিনো পানি ফালাইতো নায়, হাশরর ময়দানো কান্দিতে কান্দিতে চকুবায় রক্ত আইবো, কিন্তু আল্লার দয়া অইতো নায়। আল্লায় কুরআন শরীফর মাঝে জানাই দেইন, "ওয়াদহাকু কালিলান ওয়াবকু কাসীরা।" ও আমার বন্দা, ও আমার বান্দি, বন্দা বান্দিরে, জমিনো থাকতে বেশি বেশি কান্দিও রে, হাসিও কম, কান্দিও বেশি। কউক্কা সুবহানাল্লাহ। আমরার সমাজো কুনটা বেশি কও চাইন? হ্যাঁ? ওয়াজর মাহফিলো গেলে নাটকজ্ঞে ওয়াজ করে যে আসাইয়া হকলরে দিল নষ্ট করিয়া দিলাইলো। দিলাইলো নি না দিলাইলো না? সাবজাদায় যেন ওয়াজ করলা, কত মানষর চকুর পানি পড়ছে, আমি দেখছি। পড়ছে নি না পড়ছে না? দিল নরম না অইলে পানি আয় নি? আর যদি দিলও নরম না অয়, পানি আয় না, তে ই বান্দার দোয়া আল্লার দরবারো কবুল অইবো নি? কবুল অইতো নায়। শক্ত দিল আলা মানষর দোয়া আল্লার দরবারো কিতা অয় না? কবুল অয় না। যারার দিল নরম আছে, যারার দিলো চকুর পানি আছে, ই দিল আলা মানষে আল্লার গেছে চাইলে আল্লায় তার হাতরে ফিরায় না, কবুল করে। কউক্কা সুবহান। 1 নম্বর পাইলাম সুস্থতা। মনো আছে নি আপনারা? অউ যেলাউ সুস্থতা আছে, অউ অবস্থায়উ মানে আইজকুর ওয়াজ হুনিয়া ইবাদতি করন যান। এর থাকি আরো অকেজো করিলাইন তে তো কুন্তা করার আছে নি? হাদিস শরীফর মাঝে আইছে যেন একজন মানুষ সুস্থতা আছিল, সব সময় জমাতে নামাজ পড়তো মসজিদো গিয়া। জমাতে নামাজ পড়াত সওয়াব নি না আযাব? বেশি ঠান্ডা অইলে খালি ইমাম সাব আর হ্যান্ডিম্যান, ড্রাইভার আর হ্যান্ডিম্যান নামাজ পড়াইরা, আর কেউ কান্দাত যাওয়া লাগে না। আছে নি না আছে না? মাতইন। আর ইলাও কিছু মানুষ আছে, ইলাও আল্লার মায়ার বন্দা আছে, কয় রে, আমারে গরম পানি দি অজু পড়াইয়া দেও, আমি মরলে গিয়া মসজিদো মরতাম, আর নাইলে আমি যাওয়ার সময় পথো মারা যাইতাম। কউক্কা সুবহানাল্লাহ। আমার মসজিদ ছাড়তাম নায়, আমার ধারো মসজিদ, আমি মসজিদ ছাড়তাম নায়। এতে মসজিদো গিয়া যদি মারা যাই তে যাইমু, পথো যদি অজু পড়িয়া যাইগি রাস্তাত মসজিদো যাইতাম, পথো মারা যাই তে যাইমু, আমার মসজিদ ছাড়তাম নায়। কউক্কা সুবহানাল্লাহ। ই বন্দার দাম আছে নি না আছে না? ই বেটার, ই বন্দার দাম জমিনো আছে, মরার পরেও মানষে কইবা, "অউ আমার হবাড়ির চাচা, অউ বৃদ্ধ অবস্থায়ও মরার 2-4 দিন আগ পর্যন্ত মসজিদো আইছইন, 2 দিন বাদে অবশ অইছইন, 2 দিন বাদে মারা গেছইন।" কিন্তু ই মানষর তারিফ আছে নি না আছে না? মাতো না। অউ হাদিস শরীফর মাঝে আইছে, হাদিস শরীফর মাঝে আইছে, বন্দায় সব সময় জামাতে নমাজ পড়তো, বন্দার জামাতে নমাজ পড়ার আমল লেখা অইতো, আমল লেখা অইতো, আমল লেখা অইতো, বুঝরা নি? ফিরিস্তা কইন, "আল্লাহ, আপনার বন্দা তো মসজিদো আওয়া সম্ভব নায়, অকেজো অবস্থায় আছইন। ও আল্লাহ, ই বন্দার আমলনামার মাঝে কি পরিমাণ নেকি লেখতাম?" আল্লায় কইন, "ও আমার ফিরিস্তা, ও আমার ফিরিস্তা, আমার বন্দারে আগে যেলা জমাতে আওয়ার সময় যেলা নেকি লেখতায় রে, আমার বন্দা অকেজো করি আমি আল্লায় রাখছি, আর নাইলে আমার বন্দায় আমার ঘর ছাড়তো না।" সমান নেকি লেখিয়া দেও। কউক্কা, আল্লার মায়া বেশি না বন্দার মায়া বেশি? আপনার ঘরো 12 বছর কামলা থাকে, আর যদি যায়গি তার বাড়িত, পয়লা নুয়া আগে 1 বছর তারে ইদর সময় কিছু কাপড় চোপড় পয়সা উইসা দিবায়, আর বাদে আর তার খবর লইবায় নি? মাতইন না কেনে? তে আল্লায় কইরা, যেলা আমার বন্দারে আগে দিতায়, যেলা আমার বন্দারে আগে দিতায়, অলা দিও। কউক্কা সুবহানাল্লাহ। 2 নম্বর অইলো অবসর। কউক্কা সুবহান। অবসর। বেকার বই রইছইন আপনে, কুনু কাম কাজ নাই, নমাজরও সময় নাই, বুঝরা নি? ইটার নাম অবসর নায় নি? অউ অবসরর সময় আল্লামা সাব কিবলা রহমতুল্লাহ আলাইহি কইতা, শ্বাস টানতে লা ইলাহা, ছাড়তে ইল্লাল্লাহ। অউ অবসর সময় যে তার অবসর সময়রে যে কাজো লাগাইছে, অর্থাৎ ই সময় খালি আল্লার জিকির, মনে মনে আল্লার জিকির করছে, কউক্কা সুবহান। কইরা অউ দুই কামে মানুষ বেশি ক্ষতিগ্রস্ত। একটা টাইম অইলো অবসর, আর আরোকটা টাইম অইলো সুস্থতা। কউক্কা সুবহান। এর থাকি বড় নিয়ামত আর আছে নি? আছে নি? মাতো না। বাপরে বালা করতো করি বেটায় ঢাকাত দিছে, ঢাকাত থাকি মাদ্রাজ বাদে সিঙ্গাপুর পর্যন্ত নিয়া পৌঁছাইছে, বাপ বালা অইতা। কিন্তু সিঙ্গাপুর গিয়াও মারা গেছইন, বালা অইছইন নি? সুস্থতা অইছইন নি? মাতইন না। সুস্থতার চেষ্টা করছইন তো অইছে নি? সুস্থতার মালিক কে? মালিক কে? মালিকরে খুশি করি দিলে তুমি অটোমেটিক সুস্থ থাকবায়। কউক্কা সুবহান। যত মানষে মালিকরে খুশ করছইন, অত মানষরে আল্লায় সুস্থতা রাখছে। আর সুস্থতা রাখছে। কিছু কিছু বেমার দিয়া পরীক্ষাও করছইন। পরীক্ষা করছইন নি না করছইন না? আইয়ুব আলাইহিস সালামরে 18 বছর বেমার দিছলা। কউক্কা সুবহানাল্লাহ। কত বছর? কত হাজার ভাষা হিকাইছলা? 12,000। ও সুবহানাল্লাহ। ক হাজার? আমরা যুদি খালি সৌদিত যাই আর খালি আরবি হিকিলাই গিয়া, তে মৌলানারে উড়াইলিবো, কয়টা কইলে, কিতা কও? কত হাজার ভাষা হিকছলা? 12,000। 12,000 ভাষা হিকিছইন, সব সরিলো। ফুকায় খাওয়া আরম্ভ অইছে, জিব্বাত যে সময় ধরিলার। কুন জাগাত? অউ সময় কইছইন, "ও আল্লাহ, ও আল্লাহ, আমারে পরীক্ষাত পাঠাইছো, আমি অখুশি নায়, আমার জবানটারে রাখিও, জবানটা রাখিও, আমি প্রত্যেক ভাষায় তুমার জিকির করতাম পারি।" অউ জবান থাকি ফুকা হরছইন, কউক্কা সুবহানাল্লাহ। এরলাগি জবান মানষর সুন্দর নি না? জবানে মানষরে দামি বানায় নি না বানায় না? জবানে মানষরে দামি বানাইলায়। যেই সময় জবান দি কুরআন শরীফ পড়া আরম্ভ করে, এক অক্ষরে 10 নেকি পায়, কউক্কা সুবহানাল্লাহ। এখন যত পড়বো খালি বাড়বো না কমবো? সবথেকে বড় ব্যবসা কুনটা কও চাইন? সবথেকে বড় ব্যবসা অইলো কুরআন শরীফ পড়া। কউক্কা সুবহানাল্লাহ। খালি লাভ, খালি কিতা? লুকসান আছে নি? আপনে অনো ব্যবসা, বড় ব্যবসা করউক্কা, কিছু লুকসান অইবো, কিছু জি অইবো। অউ যেন সবজি বেচিরা, সবজিত পয়লা যে সময় দর অয়, হেষে কমে নি না কমে না? কতটা পচিয়া যায়, যায় নি না যায় না? লাভও আছে, লুকসানও আছে। কিন্তু এমন এক ব্যবসা, কুরআন শরীফ তিলাওয়াত করইন, জিকির আজকার করউক্কা সব সময়, ইটা খালি লাভ থাকে, কুনু লুকসান নাই। ইগুন পাইবা কুন সময়? কুন সময় পাইবা? কউক্কা সুবহান। তে পাইলাম আমরা অবসর সময় কিতা করতাম? জিকির করতাম না গফ করতাম? আমরার ইলাও আছে, ইলাও আছে, হোটেলো বইছইন, বুঝছইন নি, আর গফ আরম্ভ অইছে, 12টাও বাজাই দিছে। বুঝলা নি? মাছ পচিয়া গন্ধ অর, মাছ লইয়া যেন থইছিল, ইটা দুন্দও নাই। এক গফ বাদে এক গফ, খালি বেহুদা গফ। আছে নি না আছে না? খালি মাঝে মাঝে এনে খালি হুঁ, আ কইলেও অউ দের বালা করি। ঠিক নি না? না? কইরা ই অবসর সময় খালি জিকির করতায়, লা ইলাহা ইল্লাল্লাহর জিকির করো, কউক্কা সুবহানাল্লাহ। আর যুদি শক্তি শরীলো থাকে তে অজু করিয়া কুরআন শরীফ তিলাওয়াত করো, কউক্কা সুবহানাল্লাহ। আচ্ছা, গরু বাছুরর দাম কুন সময় কও চাইন? ঈদর সময় তো গরু, জুয়ান গরুর দাম বেশি না বুড়া গরুর দাম বেশি? আর বুড়া গরুর দাম নাই নি? দাম কম না বেশ? কম। জুয়ান যেগু অগুর বেশি নানি দাম? আর আমরার দাম কুন সময় বেশি কও চাইন? আমরার দাম কুন সময় বেশি? মানষর দাম অইলো বৃদ্ধ অবস্থায় বেশি, কউক্কা সুবহান। এরলাগি বৃদ্ধ মানষরে তাজিম করা লাগে নি? মাতো না কেনে? গরু বাছুরর দাম, জুয়ান অইলে গরু বাছুরর দাম থাকে। আর যুদি বৃদ্ধ যুদি গরু অইযায়, দাঁত থাকে না, স্বাস্থ্য থাকলেও দাম কম থাকে। কইরা যে ই গুস খাইলে ফাঞ্চা করবো, শক্ত থাকবো। ঠিক নি না? কিন্তু মানষর দামরে আল্লায়, বৃদ্ধ অবস্থায় মানষর দামরে আল্লায় বাড়াই দিছে। কউক্কা সুবহানাল্লাহ। বন্দায় পাকনা দাড়িআলা মানষে যেই সময় হাত উঠাইয়া আল্লার দরবারে হাত উঠাইয়া দোয়া করইন, আল্লায় রহমতে জোশ মারি দেয়। আল্লায় মুরব্বি মানষর হাতর, মুরব্বি মানষর দোয়ারে আল্লার দরবার থাকি ফিরে না। এরলাগি আল্লার হাবিবে, আমরা সুন্নত থাকি হরি গেছি না আছি? হরি গেছি না আছি? মারহাম সগীরানা ওয়ালাম ইউয়াক্কির কাবীরানা ফালাইসা মিন্না। যে আমার ছোটরে মায়া করে না, বড়রে তাজিম করে না, হে আমার উম্মত নায়। আমরার জমিনো তাজিমর সংখ্যা বাড়ছে না কমছে? জমিনো তাজিমর সংখ্যা কমছে না বাড়ছে? কমছে। পুয়ায় বাপরে বালা পায় না, আছে নি না আছে না? বালার লাগি বিয়া দিছলায়, আরো মায়া করতো বেশি। এখন বেটি পাইয়া হে পাগল অমুকা, আর মা বাপ যেছা অইয়া যাউক্কা। আছে নি না আছে না? মাতো না। হকল বেটি, হকল পুয়াইন নায়, অধিকাংশ বেশি, বাদ অইলা বেশি, আর বালা অইলা কম। এরলাগি জমিনো এখনো আছে টিকিয়া, আছে নি না আছে না? ইলাও আম মানুষ আছইন, আম মানুষ বেটা, পড়াশুনা নাই, কিন্তু বাইচ্চা বিয়া দিছইন, বিয়া দেওয়ার পরে দেখা যায় আপনার পুয়ার বউয়ে পানি গরম করি, ঠান্ডার সময় পানি গরম করিয়া কয়, "আব্বা, অউ নেউক্কা অজুর পানি, অজু করিলাউক্কা, আজান অইগেছে।" কউক্কা সুবহান। আর ইলাও আছে আলিমর বউ, হাফিজ সাবর পরিবার, ই তাজিমটা ছাড়ি দিছে, আছে নি না আছে না? মাতইন না। এরলাগি কইরা তাজিম, তাজিম করলে মানুষ দামি অয়। কউক্কা সুবহানাল্লাহ। যত মানষে মানষরে তাজিম করছইন, অত মানষরে আল্লায় উপরেদি তুলছে। আর যত মানষে মানষরে তাজিম করছে না, বেয়াদবি করছে, ই বেয়াদব উপরেদি জীবনে উঠতো পারে না, আল্লায় নিচেদি লামাইলায়। এরলাগি তাজিম করতায়। তো মুরব্বি মানষরে তাজিম করতায় না বাদ দিতায়? তারার দাম কে বাড়াই দিছে? পশু পঙ্খী যতটা আছে, জুয়ান অবস্থায় যা পশু পঙ্খী আছে, জুয়ান অবস্থায় দাম। আর মানষর দাম কুন সময়? বৃদ্ধ অবস্থায় মানষর দাম বেশি। কউক্কা সুবহানাল্লাহ। এরলাগি বৃদ্ধ মানুষ কয়েকজন একলগে মিলিয়া কুনু চান্দার লাগি যায় গেলে, শক্ত দিলআলা যুদি অয়, কইবো, "চাচা আইছইন, ও বাড়ির দাদা আইছইন, কিলা ফিরাইয়া দিতাম।" ঠিক নি না? না মাতো না। আর নজুয়ান অকলে যায় যে টেকা তুলে, এরারে ডরাইয়াও কেউ দেয়। বলে, "বাপ যুদি দেই না, তে হাইজেক করবো কুনদিন ফটো ফালাইয়া।" আছে নি, আছে না? আর মুরব্বি অকলরে সম্মানে দেয়, তাজিমে। তে আমার ই চাচা কুনুদিন ই ওয়াজর চান্দার লাগি আইছইন না, আইজ আমার গেছে আইছইন, আমার গেছে আছে গতিকে, আমি ধনী গতিকে আমার গেছে চাচা আইছইন, আমার চাচার সম্মানার্থে 5000 দিমু। ঠিক নি না? না মাতইন না। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু, সাল্লাল্লাহু আলা। মোহতরম হাজিরিনে কেরাম, সামিনে কেরাম, মানুষ বৃদ্ধ অইয়ারলে দুইটা জিনিস জুয়ান অইযায়। মানুষ যে সময় বৃদ্ধ অয়, কইলাম না নি, বৃদ্ধর সম্মান কইলাম না নি? এখন কইরা ই হাদিসো, হিরসুল মাল ও হিরসুল উমর। কইরা মানুষ বৃদ্ধ অইয়ারলে দুইটা জিনিস জুয়ান অইযায়। কিতা অইযায়? জুয়ান অইযায়। কিতা কিতা কও চাইন? জুয়ান অইযায় বৃদ্ধ অওয়ার পরে। নবীয়ে কইরা যে বৃদ্ধ অওয়ার পরে মানষর দুইটা জিনিস জুয়ান অয়, জুয়ান। জুয়ান বুঝো নি? জুয়ান কি আইয়ে দুইটা? কুন দুইটা? লুভ বাড়ি যায়, খালি জিও বাঁচিতা। বুঝলা নি? হায়াত পাইতা খালি, ইগুর লুভ বাড়ি যায় জুয়ানকি অবস্থায়, মানে বৃদ্ধ অবস্থায় দুইটা জিনিস জুয়ান অয়। এক তো অইলো খালি বাচিতা। কউক্কা সুবহান। তো পারে আল্লাহ, ই মাহফিলরে আমরার লাগি নাজাতর উসিলা বানাইও। আয় আল্লাহ, যত কিছু কইলাম, আল্লাহ, আমারে আমল করার তৌফিক দান দিও। আল্লাহ, সবরে আমল করবার তৌফিক দান দিও। আয় আল্লাহ, এই শানে রিসালতো যে যত রকম সাহায্য করছইন আল্লাহ, দেশে বিদেশে বিভিন্ন জাগা থাকি আল্লাহ, ই মাহফিলো সাহায্য করছইন আল্লাহ, দুনিয়া আখেরাতো আল্লাহ তুমি সাহায্য করিও। আয় আল্লাহ, ই মাদ্রাসার, ই বাজারো যেরা ব্যবসা কররা, ব্যবসার মাঝে খয়র বরকত নাজিল করো, আসমানি গজব, জমিনি গজব থাকি হেফাজত করো। শাহজালাল মজরুতে মনি রহমতুল্লাহ আলাইহি, 360 আউলিয়া যে যে জাগাত আছইন, তারার দরজারে বুলন্দ করো। খাস করি আল্লামা সাহেব কিবলা রহমতুল্লাহ আলাইহি দরজারে বুলন্দ করো। আল্লাহ, সাহেবজাদা অকলর হায়াতরে দরাজ করো। আয় আল্লাহ, বড় সাব কিবলার হায়াতরে দরাজ করো। যত দিন জমিনো রাখবায় সুস্থ অবস্থায়। আয় আল্লাহ, ই মাহফিল হয়তো আমরার জীবনর শেষ মাহফিল অইতো পারে। ই মাহফিল আমরার লাগি নাজাতর উসিলা বানাইও। আমরার তরফ থাকি লক্ষ কোটি দুরুদ আর সালাম সোনার মদিনায় পৌঁছাই। সরকারের মুসিবতর সময় তুমি মাওলায় আমরারে দয়া করিও, মরণের সময় তুমার নবীর দিদারটা নসিব করিও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم.